హలో ఫ్రెండ్స్, క్యాట్ ప్రిపేర్ అవుతున్న స్టూడెంట్స్ అందరికీ కూడా గుడ్ న్యూస్. ఎల్టీఎక్స్ క్లాసెస్ ఇప్పుడు క్యాట్ ఇన్ఫినిటీ అనే కోర్స్ని ఆఫర్ చేస్తుంది. సో ఈ కోర్స్ మీకు లైఫ్ టైం వ్యాలిడిటీతో వస్తుంది. మీకు లైఫ్ టైం వ్యాలిడిటీ అవసరం లేదు, కానీ ఒక అటెంప్ట్ మిస్ అయినా నెక్స్ట్ అటెంప్ట్కి కూడా మీరు మన దగ్గరే ఎక్స్ట్రా ఫీ పే చేయకుండా ఉండే మంచి ఛాన్స్ ఇస్తుంది. సో దీంట్లో వెర్బల్ ఎబిలిటీ సెక్షన్ నేను తీసుకుంటాను. సో మీరు ఆల్రెడీ నా ఎడిటోరియల్ ఆన్సర్స్ చూస్తున్నారు. సో వెర్బల్ ఎబిలిటీ ఐ విల్ టేక్ కేర్. నేను ఇంతకు ముందు క్యాట్ రాయడం జరిగింది. నాకు 99% వచ్చింది క్యాట్లో. నేను ఎండిఐ గురుగాంలో ఎంబీఏ కూడా చేశాను. ఎండిఐ గురుగాంలో ఐ డిడ్ మై ఎంబీఏ. ఆ తర్వాత వేరియస్ కార్పొరేట్ కంపెనీస్లో 10 years పాటు పనిచేసిన తర్వాత ఎల్టీఎక్స్ క్లాసెస్ని స్థాపించడం అనేది జరిగింది. సో ఐ హ్యాండిల్ వర్బల్ ఎబిలిటీ. మీకు ఎల్ఆర్డిఐ మరియు క్వాంటిటేటివ్ ఎబిలిటీ ఈ రెండింటికి వచ్చేసి వంశీ సార్ హ్యాండిల్ చేస్తారు. వంశీ సార్ కమ్స్ విత్ 15+ years ఆఫ్ ఎక్స్పీరియన్స్. 15+ years ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ టీచింగ్ క్యాట్ ఆస్పిరెంట్స్. కొన్ని సంవత్సరాలుగా ఎంతో మంది క్యాట్ ఆస్పిరెంట్స్ని ఐఎమ్స్కి పంపించిన అనుభవం ఉన్న ఫ్యాకల్టీ వంశీ సార్. సో వంశీ సార్ కూడా మీకు క్లాసెస్ చెప్తారు. సో మీరు మన క్యాట్ ఛానల్లో చూస్తే సార్ యొక్క శాంపుల్ వీడియోస్ కూడా మీకు ఉంటాయి. మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే ఈ నెంబర్కి కాల్ చేయండి. ప్రత్యూష మేడం నెంబర్కి కాల్ చేయండి. కాల్ చేసి ఏ డౌట్స్ ఉన్నా సరే అడగండి. ఒక్క అడ్వాంటేజ్ ఏంటంటే ఎల్టీఎక్స్ క్లాసెస్ అందించే క్యాట్ ఇన్ఫినిటీలో ఇవి అన్ని ఇన్స్టిట్యూట్లు కూడా ఆఫర్ చేస్తాయి. కాకపోతే ట్రీట్మెంట్ అంటే సబ్జెక్ట్ని హ్యాండిల్ చేసే విధానంలో ఫ్యాకల్టీకి డిఫరెన్స్ అనేది ఉంటుంది. వీటన్నిటితో పాటు దెర్ ఈస్ సంథింగ్ ఎల్స్ దట్ యూ విల్ గెట్ విత్ ఎల్టీఎక్స్. నేను యూపీఎస్సీ స్టూడెంట్స్కి ఎకానమీ టీచ్ చేస్తాను నేను. సో మీకు క్యాట్ స్టూడెంట్స్కి గ్రూప్ డిస్కషన్స్లోను, పర్సనల్ ఇంటర్వ్యూలోను జనరల్గా ఇండియన్ ఎకానమీకి సంబంధించిన కాన్సెప్ట్స్ తెలిసి ఉంటే మీరు కాన్ఫిడెంట్గా వాటిని హ్యాండిల్ చేయగలుగుతారు. సో మీకు ఏం చేస్తారంటే అడిషనల్గా ఎల్టీఎక్స్ యొక్క ఎడ్జ్, ఎకానమీ యొక్క బేసిక్స్, మీకు జనరల్గా అవసరమైన ఎకానమీ యొక్క బేసిక్స్ యూపీఎస్సీ సివిల్స్ వాళ్ళకి ఇచ్చే కంటెంట్ నుంచి మీకు తెచ్చి పెడతాం. వాటిల్లో ఉన్న కంటెంట్ మీకు అవసరమైనవన్నీ కూడా మీకు వీడియోస్ రూపంలో ఇస్తాను. డౌట్స్ ఏమన్నా నేను హ్యాండిల్ చేస్తాను. ఇప్పుడు ఏమవుతుందంటే మీరు పొద్దున గ్రూప్ డిస్కషన్స్కి వెళ్ళినా, పర్సనల్ ఇంటర్వ్యూస్కి వెళ్ళినా సరే చాలా కాన్ఫిడెంట్గా సబ్జెక్ట్ గురించి మాట్లాడేలాగా చేసే బాధ్యత నేను తీసుకుంటాను. దిస్ ఈజ్ ఆల్ అబౌట్ అవర్ క్యాట్ ఇన్ఫినిటీ కోర్స్. ఫీజు వచ్చేసి మీకు 15,000 రూపీస్. మీరు మేడంతో మాట్లాడి శాంపుల్స్ చూసి ఎలా చెప్తున్నారు అనేది చూసి మీరు ఇమీడియట్గా జాయిన్ అయిపోవచ్చు. రైట్. సో మెజారిటీ కంటెంట్ మీకు రికార్డెడ్ మోడ్లో ఇస్తాను. డౌట్స్ ఏమన్నా ఉంటే డౌట్ క్లియరింగ్ సెషన్స్ అనేవి కండక్ట్ చేయడం అనేది జరుగుతుంది. రైట్. టేక్ కేర్ అమ్మా. బాయ్. సో ఇవాళ ఎడిటోరియల్ మనకి టర్న్అవుట్ ఇండికేటర్స్ అనే టైటిల్తో వచ్చింది. టర్న్అవుట్ అంటే అర్థం ఏంటి? ఓటర్ టర్న్అవుట్. ఎంతమంది ఓటర్లు ఎలక్షన్లో ఓటు వేయడానికి వచ్చారు, హాజరు, ఎంతమంది హాజరయ్యారు ఓటు వేసే ప్రక్రియకి. ఈ ఎంతమంది వచ్చారనే విషయం దీన్ని ఇండికేట్ చేస్తుంది. కొన్నిసార్లు ఏంటంటే మనకి ఎప్పుడైనా సరే ఎలక్షన్స్ వెళ్ళినప్పుడు తండోపతండాలుగా జనాలు వచ్చి ఓట్లు వేశారు అనుకోండి, అది జనరల్గా దేన్ని ఇండికేట్ చేస్తుందంటే నెగిటివిటీని. అంటే ప్రస్తుతం ఉన్న ప్రభుత్వం పట్ల వీళ్ళు అసంతృప్తితో ఉన్నారు, కోపంతో ఉన్నారు. కోపాన్ని చల్లార్చుకోవడానికి అందరూ కూడా ఓటు ఖచ్చితంగా మనం వెయ్యాలని చెప్పి వచ్చి వేశారు అని జనరల్గా కన్వెన్షనల్ విజ్డమ్ అది చెప్తుంది మనకి. కానీ ఈసారి క్లారిటీ రావట్లేదు. ఎంతమంది వస్తున్నారు, ఈ ఎక్కువ మంది వస్తున్న ఇండికేషన్ అనేది లేదు. సో దాన్ని బట్టి మనం ఏం గెస్ చేయొచ్చు, అవుట్కమ్ ఎలా ఉంటుందని ఏం గెస్ చేయొచ్చు అనే అంశాలు ఇందులో ప్రస్తావించారు. చూద్దాం. ఏ ఫ్రాగ్మెంటెడ్ పాలిటీ డిప్రెసెస్ టర్న్అవుట్ ఇన్ పంజాబ్. యూపీస్ పోల్స్ ఇండికేట్ ఏ క్లోజర్ బ్యాటిల్. ఒకవైపు యూపీలో, ఇంకోవైపు పంజాబ్లో ఎలక్షన్స్ అవుతున్నాయి. పంజాబ్లో పరిస్థితి ఎలా ఉందంటే ఫ్రాగ్మెంటెడ్ పాలిటీ. పాలిటీ అంటే పొలిటికల్ ఆర్గనైజేషన్. అంటే పాలిటీ అనే పదానికి డిఫరెంట్ మీనింగ్స్ ఉంటాయి. జనరల్గా ఫార్మ్ ఆఫ్ గవర్నమెంట్ అనే మీనింగ్ ఉంటుంది. మనది డెమోక్రాటిక్ పాలిటీ అన్నారు అనుకోండి, మనది డెమోక్రాటిక్ గవర్నమెంట్ అని. మొనార్కియల్ పాలిటీ అన్నారు అనుకోండి, మొనార్కియల్ గవర్నమెంట్. అంటే ఎటువంటి గవర్నమెంట్ ఫామ్ మన దేశంలో ఉంది అని చెప్పడానికి పాలిటీ అంటాం. కానీ ఇక్కడ మీనింగ్ అది కాదు. ఒక పదానికి మల్టిపుల్ మీనింగ్స్ ఉంటాయి. ఫ్రాగ్మెంటెడ్ పాలిటీ. ఫ్రాగ్మెంటెడ్ అంటే అర్థం ఏంటి? ఇప్పుడు జనరల్గా ఎప్పుడైనా సరే మనకి ఒక పార్టీ, 2 పార్టీలు క్లియర్గా ఉంటే ఏ ప్రాబ్లం లేదు. కానీ మధ్యలో ఇంకో పార్టీ, ఆ తర్వాత ఇంకో పార్టీ, జనరల్గా ఈ రెండింటి మధ్యలో వార్ లాగా జరుగుతూ ఉంటుంది. కానీ ఇందులోంచి వచ్చి ఒకటి ఇందులోకి వస్తాడు, ఇందులోంచి ఒకటి ఇందులోకి వస్తాడు. సో మొత్తం అంతా కాంప్లికేట్ అయిపోవడం.
ఫ్రాగ్మెంటేషన్ జరిగిపోవడం. వాటర్లో కొంతమంది అంతా వీళ్ళకి అనుకూలంగా ఉంటారు, కొంతమంది వీళ్ళకి అనుకూలంగా ఉంటారు. అంతా తికమకైపోయి మకతికైపోయి ఫ్రాగ్మెంటేషన్ జరిగిపోయింది, ఒక ఆర్డర్లో లేదు అని అర్థం. సో పొలిటికల్ సిస్టంలో ఫ్రాగ్మెంటేషన్ వచ్చింది. ఎలా వచ్చింది అనేది మీకు చెప్తాను, ఇందులో రాసుంది, మనం డిస్కస్ చేద్దాం. దానివల్ల ఏమైందంటే టర్న్అవుట్ని తగ్గించేసింది, అంటే ఎక్కువ మంది ఓట్లు వేసేలాగా చేయలేదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నువ్వు ఎయిదర్ బీజేపీ లేదా కాంగ్రెస్ ఉందనుకోండి, బీజేపీ గా ఉన్నారనుకోండి, ఒక పద్ధతి ప్రకారం వెళ్తుంది. జనాలు కన్ఫ్యూజ్డ్ స్టేట్లో పడిపోయారు. నువ్వు జనరల్గా కాంగ్రెస్కి సపోర్ట్ చేసేవాడివి, కానీ కాంగ్రెస్లో నువ్వు ఎవరినైతే ఇష్టపడుతున్నావో ఆ లీడర్ వచ్చి బీజేపీలో జాయిన్ అయ్యాడు అనుకోండి, నువ్వేం చేస్తావు? నువ్వు ఇష్టపడే లీడర్ ఉన్న బీజేపీలో ఓటేస్తావా, మొదటి నుంచి సపోర్ట్ కూడా కాంగ్రెస్ ఓటేస్తావా? కన్ఫ్యూజన్. ఈ కన్ఫ్యూజన్లో చాలా మంది ఏం చేస్తారు? ఓట్లేయడం మానేస్తారు. అలాంటి సిచ్యువేషన్ పంజాబ్లో కనిపిస్తుంది. ఫ్రాగ్మెంటెడ్ పాలిటీ డిప్రెసెస్ టర్న్అవుట్. టర్న్అవుట్ అంటే ఎక్కువ మంది అటెండ్ అవ్వకుండా తగ్గించేసింది. యూపీ పోల్స్లో క్లోజ్ బ్యాటిల్ ఉందని తెలుస్తోంది. సమాజ్వాదీ పార్టీ లాంటి కోలిషన్కి బీజేపీకి దగ్గర క్లోజ్ బ్యాటిల్ జరుగుతున్నట్టుగా కనిపిస్తుంది, క్లోజర్ బ్యాటిల్ ఉన్నట్టుగా కనిపిస్తుంది. ఇఫ్ రీసెంట్ ఎలక్షన్స్ ఆర్ ఎనీథింగ్ టు గో బై, దీని మీనింగ్ ఏంటి? ఆర్ ఎనీథింగ్ టు గో బై అంటే వాటిని మనం ఆధారంగా తీసుకుంటే, వాటిని బేస్ చేసుకొని మనం మాట్లాడితే, టర్న్అవుట్ నెంబర్స్ ఆర్ నో ఇండికేషన్ ఆఫ్ విచ్ వే ద మ్యాండేట్ ఇస్ స్వింగింగ్. రీసెంట్గా జరిగిన పంజాబ్ మరియు ఉత్తరప్రదేశ్ ఎలక్షన్స్లో జరిగిన ఎలక్షన్స్ని మనం చూస్తే టర్న్అవుట్ నెంబర్స్, ఎంతమంది వచ్చి ఓట్లు వేశారనే అంశం అనేది ఇండికేషన్ కాదు. ఎటువైపు మ్యాండేట్ వెళ్తుంది, మ్యాండేట్ అంటే తీర్పు, ప్రజా తీర్పు ఎటువైపు స్వింగ్ అవుతుంది అనే విషయానికి మనకి క్లారిటీ రావట్లేదు, ఇండికేషన్ అనేది రావట్లేదు. కన్వెన్షనల్ విజ్డమ్ హ్యాస్ బీన్ దట్ హై టర్న్అవుట్ నెంబర్స్ కరస్పాండ్ టు ఎన్ యాంటీ ఇన్కంబెన్సీ ఎఫెక్ట్. మీకు ఎంత చెప్పాను, ఇన్కంబెంట్ అంటే అధికారంలో ఉన్న ప్రభుత్వం అని, అంటే ప్రభుత్వంలో ఎవరైతే అధికారంలో ఉన్నారో వాళ్ళ ఇన్కంబెంట్స్ అంటాం. ఫర్ ఎగ్జాంపుల్ వైఎస్ఆర్సీపీ ఈజ్ ద ఇన్కంబెంట్ గవర్నమెంట్ ఇన్ ఆంధ్రప్రదేశ్, టీఆర్ఎస్ ఈజ్ ది ఇన్కంబెంట్ గవర్నమెంట్ ఇన్ తెలంగాణ. యాంటీ ఇన్కంబెన్సీ ఎఫెక్ట్ అంటే అర్థం ఏంటి? ప్రభుత్వ వ్యతిరేకత. ప్రభుత్వ వ్యతిరేకత దేని ద్వారా మనకు తెలుస్తుంది? ఎక్కువ మంది వచ్చి ఓట్లు వేశారు అనుకోండి, ఓకే కంచి కసి మీద ఉన్నారు, ఎప్పుడు ఎలక్షన్లు అవుతాయో ఓట్లేసి దించేద్దామని చూస్తున్నారని అర్థం అనమాట. అది కన్వెన్షనల్ విజ్డమ్, మనకి కామన్గా మనకున్న నాలెడ్జ్ అది చెప్తోంది. అండ్ ఇండీడ్ ఎ సడన్ స్పర్ట్ ఇన్ ఓటింగ్ నెంబర్స్ కుడ్ ఇండికేట్ ఎ వేవ్ ఇన్ ఎ పర్టికులర్ డైరెక్షన్. సడన్గా ఓటింగ్ నెంబర్స్ పెరిగాయి అనుకోండి, అంటే వీళ్ళు ఏదో ఒక ఈవెంట్కి బాగా మనకి ఎఫెక్ట్ అయిపోయారు, ప్రభావితం అయిపోయారు. సో ఒక పర్టికులర్ డైరెక్షన్స్కి వేవ్ షిఫ్ట్ అవుతుంది అనే ఇండికేషన్ వస్తుంది. కానీ బట్ విత్ వాటర్ టర్న్అవుట్స్ ఎస్పెషల్లీ అమాంగ్ ద పూర్ going up significantly in recent years across India, changes in turnout numbers offer little by way of explaining the outcome. ఇప్పుడు మన విషయంలో బట్ విత్ వాటర్ టర్న్అవుట్స్ ఎస్పెషల్లీ అమంగ్ ద పూర్ గోయింగ్ అప్ సిగ్నిఫికెంట్లీ రీసెంట్ ఇయర్స్లో పూర్ సెగ్మెంట్లో ఎక్కువ మంది ఓట్లు వేయడం అనేది కామన్ ట్రెండ్ అయిపోయింది. అంటే ఎప్పుడో ఒకప్పుడు జనరల్గా తక్కువ మంది ఉంటారు, సడన్గా వ్యతిరేకత ఉన్నప్పుడు ఎక్కువ మంది వచ్చి ఓట్లు వేసేవారు. కానీ ఇప్పుడు రీసెంట్గా ఏమైందంటే వాటర్ టర్న్అవుట్స్ సిగ్నిఫికెంట్గా పెరిగాయి, కాబట్టి మనకి క్లారిటీ రావట్లేదు. చేంజెస్ ఇన్ టర్న్అవుట్ నెంబర్స్ ఆఫర్ లిటిల్ బై వే ఆఫ్ ఎక్స్పెక్టింగ్ ద అవుట్కమ్ ఎంత అది ఎటువైపు వెళ్తుంది, రిజల్ట్ అనేది ఎటువైపు స్వింగ్ అవుతుంది అనే విషయంలో మనకి క్లారిటీ రావట్లేదు. ఇక్కడ ఏం రాశారు? ఆఫర్ లిటిల్. లిటిల్ అంటే ఆల్మోస్ట్ నథింగ్, నిన్న కూడా మాట్లాడుకున్నాం. ఏ లిటిల్ అంటే కొంచెం అని, లిటిల్ అంటే ఆల్మోస్ట్ నథింగ్ అని. మీకు ఒక చిన్న ఎగ్జాంపుల్ గుర్తుపెట్టుకోండి. ఇప్పుడు నీ దగ్గరికి ఎవరన్నా వచ్చి, ఫ్రెండ్ వచ్చి నాకు అప్పు కావాలి, డబ్బులు ఉన్నాయా అని అడిగామనుకో, నువ్వు రెండు రకాలుగా చెప్పొచ్చు. ఐ హ్యావ్ ఎ లిటిల్ మనీ, లెట్ మీ సీ హౌ మచ్ ఐ కెన్ గివ్ యూ. నా దగ్గర కొంచెం మనీ ఉంది, ఎంత ఇవ్వగలను నేను చూ. అలా కాకుండా ఐఎమ్ అఫ్రైడ్, ఐ హ్యావ్ లిటిల్ మనీ అంటే నా దగ్గరే సరిపడనంత లేదు, నీకు ఇవ్వలేను అని అర్థం. ఐ హ్యావ్ ఏ లిటిల్ మనీ అంటే నా దగ్గర కొంచెం ఉంది అని, ఎంతో కొంత ఇస్తాను అనే సెన్స్ వస్తుంది. ఏ లిటిల్కి ఎంత డిఫరెన్స్ వచ్చిందో చూసారా? అలాగే ఇంట్లోకి ఎవరైనా వచ్చి ఫ్రూట్స్ ఉన్నాయా అని అడిగారు అనుకోండి, ఐ థింక్ వీ హ్యావ్ ఎ ఫ్యూ ఇన్ ద ఫ్రిడ్జ్. ఫ్రిడ్జ్లో కొన్ని ఉన్నాయి, ఏ ఫ్యూ కొన్ని పాజిటివ్ సెన్స్లో. ఐ థింక్ ఐఎమ్ అఫ్రైడ్ వీ హ్యావ్ ఫ్యూ అంటే లేవు, చాలా తక్కువ ఉన్నాయి లేక లేవు అని అర్థం. అంటే మనం ఆర్టికల్ తీసేసి డైరెక్ట్గా వాడితే ఆల్మోస్ట్ నథింగ్ అనే మీనింగ్ వస్తుంది, గుర్తుపెట్టుకోండి. కౌంటబుల్ నౌన్కి ఫ్యూ వాడతాము, అన్కౌంటబుల్కి లిటిల్ వాడతాం. సమ్ అనేది అన్కౌంటబుల్కి కౌంటబుల్కి కూడా వాడతాం.
చూడండి, లిటిల్ అంటే అన్కౌంటబుల్ అని చెప్పాను. లిటిల్ మనీ. ఫ్యూ మనీ అనం కదా, లిటిల్ మనీ అంటాం, లిటిల్ అమౌంట్ అలా అంటాం. ఫ్యూ అంటే చూడండి నెంబరింగ్ ఇవ్వగలిగేవి. ఫర్ ఎగ్జాంపుల్, ఐ హ్యావ్ ఎ ఫ్యూ పెన్స్, ఐ హ్యావ్ ఎ ఫ్యూ ఫ్రూట్స్, కొన్ని పళ్ళు ఉన్నాయి, కొన్ని పెన్లు ఉన్నాయి. వాటికి ఐ హ్యావ్ ఎ లిటిల్ ఫ్రూట్స్ అనం, కొన్ని అంటాం. కొన్ని అనేటప్పుడు ఫ్యూ వస్తుంది. The drop in water turnout in Punjab from 77.4% in 2017 to 71.92 in 2022, however, indicates a certain frustration with the polity in the state. వాటర్ టర్న్అవుట్లో పంజాబ్ యాక్చువల్గా తగ్గింది, పెరగల. ఈ తగ్గడం దేన్ని ఇండికేట్ చేస్తుంది? ఫ్రస్ట్రేషన్ విత్ ది పాలిటీ. అంటే పొలిటికల్ ఆర్గనైజేషన్, అంటే పొలిటికల్ సిస్టమ్ అనేది ఎలా ఉంది, దాని యొక్క స్ట్రక్చరింగ్ అనేది ఫ్రస్ట్రేట్ చేసేలా ఉంది పరిస్థితి. నేను ఇందాక మీకు ఎగ్జాంపుల్ చెప్పాను, నాకు నచ్చిన లీడర్ ఏమో నాకు నచ్చని పార్టీలో ఉన్నాడు, నువ్వేం చేస్తావు? ఫ్రస్ట్రేట్ అవుతావు, ఓటు వేయాలా వద్దా తెలియని కన్ఫ్యూజన్ అవుతావు. అలాంటి పరిస్థితి ఉంది. ఎందుకంటే ఇన్ ద లాస్ట్ ఫ్యూ మంత్స్ ఇక్కడ ఫ్యూ చూసి నెగిటివ్గా వెళ్ళిపోకండి, ముందు లాస్ట్ ఉంది, గత కొన్ని నెలల్లో అని అంటారు అన్నమాట. దేర్ హ్యావ్ బీన్ డ్రాస్టిక్ చేంజెస్ ఇన్ ది పార్టీ సిస్టమ్. పంజాబ్లో చీఫ్ మినిస్టర్ పోస్ట్ నుంచి కెప్టెన్ అమరీందర్ సింగ్ని రిమూవ్ చేసేసారు. ఆయన ఉండేవారు చీఫ్ మినిస్టర్గా. ఆయన రిమూవ్ చేసిన తర్వాత పార్టీ సిస్టంలో విపరీతమైన మార్పులు వచ్చేసాయి. ఏమేమి వచ్చాయి? హిజ్ లీవింగ్ ద కాంగ్రెస్ అండ్ జాయినింగ్ హ్యాండ్స్ విత్ హిజ్ ఎర్స్ట్వైల్ ఆర్చ్ ఎనిమీ ద బీజేపీ. ఆయన ఏం చేశాడు తర్వాత? పార్టీని వదిలేసి ఎర్స్ట్వైల్ అంటే ఇంతకు ముందు, ఆర్చ్ ఎనిమీ బద్ధ శత్రువు, ఇంతకు ముందు తనకి బద్ధ శత్రువైన బీజేపీ రిమూవ్ చేసిన తర్వాత, ఆయన పార్టీని వదిలి బీజేపీతో చేతులు కలిసిన తర్వాత ప్రజల్లో కన్ఫ్యూజన్ వచ్చేసింది. కెప్టెన్ అమరీందర్ సింగ్ ఫ్యాన్స్ అందరూ ఏం చేయాలి? ఇప్పుడు కాంగ్రెస్ ఓటు వేయాలా? ఆయన బీజేపీకి వెళ్ళిపోయాడు కాబట్టి వాళ్ళకి నచ్చని పార్టీ అయిన బీజేపీకి ఓటు వేయాలా? కన్ఫ్యూజన్, ఫ్రస్ట్రేషన్. ద యాంగర్ ఓవర్ ద ఫార్ములాస్ that were later repealed was felt the most in rural Punjab, and the farm agitations against the centre's policies should have provided. గవర్నమెంట్ తీసుకొచ్చిన ఫార్ములాస్ ఏవైతే ఉన్నాయో వాటి పట్ల ఎస్పెషల్లీ పంజాబ్లో విపరీతమైన కోపం, యాంగర్ అనేది ఉండింది. రిపీల్ అంటే రద్దు చేసింది. అయినప్పటికీ వాటిపైన కోపం అయితే ఉంది కదా. ఇన్నాళ్ళు మమ్మల్ని రోడ్డు మీదకి వచ్చేలా బీజేపీ చేసిందనే కోపం అయితే రైతులకు ఉంటుందిగా. అదేదైతే ఉందో, ఆ యాంగర్ ఏదైతే ఉందో ఎక్కడున్నది? ఎస్పెషల్లీ రూరల్ పంజాబ్లో. మరి వ్యవసాయం జరిగేది రూరల్ ఏరియాస్లోనే కదా, అది ఎక్కువగా అక్కడ కనిపించింది. అండ్ ది ఫార్మ్ యాజిటేషన్స్ అగైన్స్ ద సెంటర్స్ పాలసీస్, సెంటర్ యొక్క పాలసీస్ కి వ్యతిరేకంగా జరిగిన యాజిటేషన్స్ ఏవైతే ఉన్నాయో, బీజేపీ గవర్నమెంట్ వ్యతిరేకంగా రైతులందరూ ఎదురు తిరిగారనే విషయం అనేది రూలింగ్ కాంగ్రెస్, అంటే పంజాబ్ లో ప్రెసెంట్ రూలింగ్ లో ఉంది ఎవరు? కాంగ్రెస్. వాళ్ళకి ఒక వైబుల్ పాత్, అంటే ప్రాక్టికల్ పాత్, దాన్ని వాళ్ళు పాత్ కింద వేసుకొని సక్సీడ్ అయిపోయొచ్చు. జనరల్గా అయితే ఇప్పుడు ఏమవుతుందంటే కాంగ్రెస్ కి బీజేపీకి యుద్ధం, సెంటర్లో ఉన్న బీజేపీ మీద పంజాబ్లో ఉన్న రైతులందరూ తిరగబడ్డారు. ఇక్కడ కాంగ్రెస్ పార్టీ అధికారంలో ఉంది, మరి ఇక్కడ కాంగ్రెస్ ఆల్టర్నేటివ్ బీజేపీ. మరి సెంటర్లో ఉన్న బీజేపీ మీద కోపం ఉన్నప్పుడు స్టేట్లో ఉన్న బీజేపీ మీద చూపిస్తారు కదా, డెఫినెట్గా చూపిస్తారు. సో దానివల్ల ఈజీగా కాంగ్రెస్ గెలిచి ఉండొచ్చు. కానీ ప్రాబ్లం ఎక్కడ కాంగ్రెస్లో? ఇన్ ఫైటింగ్ విత్ ఇన్ ద కాంగ్రెస్ లోపల గ్రూపులు అయితే కొట్టుకుంది. అండ్ ఇట్స్ బిలేటెడ్ బట్ లాజికల్ ప్రమోషన్ ఆఫ్ ఇన్కంబెంట్ చరణ్జిత్ సింగ్ చన్నీ యాజ్ ద చీఫ్ మినిస్టీరియల్ క్యాండిడేట్ కాంప్లికేటెడ్ మ్యాటర్స్ ఫర్ ద రూలింగ్ పార్టీ. ప్రశాంతంగా గెలిచేయాల్సింది కాంగ్రెస్, కానీ అన్ఫార్చునేట్లీ ఇంటర్నల్ గా కొట్టుకు చచ్చారు. అమరీందర్ సింగ్ మంచి ఫామ్ లో ఉన్నప్పుడు ఆయన పీకేసి చరణ్జీత్ సింగ్ చన్నీ అని, ఆయన యాక్చువల్గా ఈయన దళిత్ లీడర్, ఈయన ఫస్ట్ టైం ఎమ్మెల్యే అయ్యాడు, ఈయన తీసుకొచ్చి చీఫ్ మినిస్టర్ చేశారు. నెక్స్ట్ ఎలక్షన్స్ లో చీఫ్ మినిస్టీరియల్ క్యాండిడేట్ గా అనౌన్స్ చేశారు. వెంటనే చేశారా? లేట్ గా చేశారు. బిలేటెడ్ అంటే కొంచెం లేట్ గా, బట్ లాజికల్. కానీ ఆయన చేయడం కరెక్టే. ప్రమోట్ చేశారు ఏమని? చీఫ్ మినిస్టీరియల్ క్యాండిడేట్ గా. ఇన్కంబెంట్ అన్నాం అంటే ప్రజెంట్ ఎవరైతే చీఫ్ మినిస్టర్ గా ఉన్నారో ఆయనే నెక్స్ట్ ఎలక్షన్స్ తర్వాత కూడా మేము గెలిస్తే ఆయనే మా చీఫ్ మినిస్టర్ క్యాండిడేట్ అని చెప్పి అనౌన్స్ చేయడం జరిగింది. రిపోర్ట్స్ ఫ్రమ్ ద గ్రౌండ్ సజెస్టెడ్ that the RRB party was also able to capitalize on the general resentment with the two national parties and the Shiromani Akali Dal, but the fragmentation of polity and the general lack of clarity among them over the issues that have affected the electorate seems to have dampened voter enthusiasm in the state.
ఇంకో పక్క ఆమ్ ఆద్మీ పార్టీ, పక్కన ఢిల్లీలో ఉన్న ఆమ్ ఆద్మీ పార్టీ కూడా పంజాబ్లో దిగిపోయింది. వీళ్ళు కూడా ఎంతో కొంత ప్రభుత్వం పట్ల ప్లస్ అదర్ నేషనల్ పార్టీస్, చూడండి ఇక్కడ మనకి కాంగ్రెస్ ఉంది, బీజేపీ, 2 నేషనల్ పార్టీస్ మరియు శిరోమణి అకాలీదళ్, వీళ్ళ ముగ్గురు మీద ప్రజలకు కొంత కోపం ఉంది. రిసెంట్మెంట్ అంటే కోపం, కసి, వీళ్ళేం మనకి ఇన్నాళ్ళ నుంచి మనకి ఏం చేశారని కోపం ఉంది. ఆ కోపాన్ని ఎంతో కొంత వీళ్ళు క్యాపిటలైజ్ చేసుకున్నారు. క్యాపిటలైజ్ చేసుకోవడం అంటే టేక్ అడ్వాంటేజ్ ఆఫ్. ఆమ్ ఆద్మీ పార్టీ ఈ 3 పార్టీల పట్ల ప్రజల్లో ఉన్న వ్యతిరేకతని కొంతవరకు క్యాపిటలైజ్ చేసుకోగలిగింది అని గ్రౌండ్ రిపోర్ట్స్ చెప్తున్నాయి. ఇంకో పక్క సమస్య ఏంటి కానీ ద ఫ్రాగ్మెంటేషన్ ఆఫ్ పాలిటీ, ఇందాక చెప్పాను, మొత్తం అంతా స్ప్లిట్ అయిపోయి, పొలిటికల్ సిస్టమ్ బాగా స్ప్లిట్ అయిపోవడం అండ్ జనరల్ ల్యాక్ ఆఫ్ క్లారిటీ అమాంగ్ దమ్, అంటే పొలిటికల్ పార్టీస్ లో క్లారిటీ లేకపోయింది ఏ విషయంలో, ఓవర్ ద ఇష్యూస్ దట్ హావ్ ఎఫెక్టెడ్ ది ఎలక్టోరేట్. ఎలక్టోరేట్ అంటే అర్థం ఏంటి, ఓట్లు వేసే వాళ్ళు, వయోజనులు అని అర్థం. ఓటింగ్ హక్కు ఉన్న ప్రతి ఒక్కరు ఎలక్టోరేట్ అన్నమాట. ఎలక్టోరేట్ ని ఏ అంశాలు ప్రభావితం చేస్తాయి అనే విషయం మీద వీళ్ళకి సరిగ్గా క్లారిటీ లేకపోవడం, పార్టీలు స్ప్లిట్ అయిపోయి ముక్కలు అవడం, ఇదంతా ఏమైంది, ఓటర్ ఎంతూజియాజం ని కంప్లీట్ గా డ్యాంపెన్ చేసింది, ఎంతూజియాజం ని చెప్పేసింది. డ్యాంపెన్ అంటే ఉత్సాహాన్ని నీరుగార్చడం అంటారు చూడండి తెలుగులో, అలాగన్నమాట, డ్యాంపెన్ చేసేసింది అని అర్థం. ఇదంతా పంజాబ్. ఇప్పుడు యూపీ. ఇన్ ది థర్డ్ ఫేజ్ ఆఫ్ పోలింగ్ ఇన్ 59 seats in central Uttar Pradesh, the voter turnout was 60.46. Uttar Pradesh లో 59 seats లో voter turnout ఎంత 60.46%, marginally lower than the 62% voting in 2017 in the same seats. 2017 లో 62% voting ఉంది, ఇప్పుడేమో 60.46% voting అనేది ఉంది. As with the earlier phases, there were a higher number of voters in rural areas compared to cities. లాస్ట్ టైం లాగే ఈసారి కూడా రూరల్ ఏరియాస్లో ఎక్కువ ఓట్లు ఉన్నాయి కంపేర్ టు సిటీస్. A case in point being Kanpur city, which registered only 56.14% అన్నాడు. సిటీస్లో చాలా తక్కువ ఉందనడానికి ఒక చిన్న ఎగ్జాంపుల్ ఏంటంటే కాన్పూర్ కేవలం 56.14% మాత్రమే ఉంది. With identity politics, welfare, patronage dominating the narrative of elections here, urban voters seemed less enthused compared to their rural brethren, perhaps because of the lack of an adequate emphasis on civic issues in political discourse. Very good sentence. విషయం ఏంటంటే ఇక్కడ ఎలక్షన్ నెరేటివ్ అంటే స్పీచెస్ లో, మాటల్లో వేటి గురించి మాట్లాడుతున్నారు, వెల్ఫేర్ గురించి, ప్యాట్రోనేజ్, సపోర్ట్, మీరు మాకు సపోర్ట్ చేయాలి, వాళ్ళు మీకు సపోర్ట్ చేయాలి. ప్యాట్రన్ అంటే సపోర్టర్ అని అర్థం అనమాట. అంటే మీకు చూడండి ఎలక్షన్స్ లో ఏమవుతుందంటే ఒక లీడర్ ఉంటాడు, లీడర్కి ఒక బేస్ ఉంటుంది, ఫాలోవర్స్ ఉంటారు. వాళ్ళ లీడర్ మంచోడా చెడ్డోడా అని వాళ్ళకి ఉండదు. ఎవడైనా సరే మంచోడవని చెడ్డోడవని ఆయనకే వాళ్ళు ఓటేస్తారు. ఆ లీడర్ కూడా వాళ్ళ ఫాలోవర్స్కి ఏ కష్టం వచ్చిందో చూసుకుంటాడు. దీన్ని ప్యాట్రోనైజ్ పాలిటిక్స్ అంటాం. ఇక్కడ ఏంటంటే మా కథం లీడరు, ఏదైనా మేము ఆయనకే ఓటేస్తాం. ఆయన స్కామ్ చేశాడా, రేప్ చేశాడా, మర్డర్ చేశాడా పట్టించుకో. ఇది ప్యాట్రోనైజ్ పాలిటిక్స్. వెల్ఫేర్ మీకు తెలిసిందే. ఐడెంటిటీ పాలిటిక్స్ అంటే నువ్వు దేంతో ఐడెంటిఫై చేసుకుంటావు. ఇఫ్ యూఆర్ ఐడెంటిఫైయింగ్ యువర్ సెల్ఫ్ అంటే నీ యొక్క పర్సనల్ ఆలోచన విధానం అనేది, నా హిందూ మతాన్ని కాపాడేది బీజేపీయే అంటే మతం, మన కల్చరు, మన ట్రెడిషన్స్, వీటిని కాపాడాలంటే బీజేపీయే కాపాడుతుంది. ఓకే, లేదు సెక్యులరిజం కావాలి, లౌకికవాదం ఉండాలి, ఈ టైపు కావాలంటే కాంగ్రెస్ చేస్తుంది అని ఇంకొకటి. అంటే ఈచ్ పార్టీ హ్యాజ్ అన్ ఐడెంటిటీ అండ్ ఈచ్ పర్సన్ హ్యాజ్ అన్ ఐడెంటిటీ. నువ్వు దేనికి ఎలైన్ అవుతున్నావు, నీ ఆలోచన విధానం, నీ ఐడియాలజీ దేనికి ఎలైన్ అవుతుంది. ఆ పాలిటిక్స్ నడుస్తున్నాయి, వెల్ఫేర్ పాలిటిక్స్ నడుస్తున్నాయి, ప్యాటర్నైజ్ పాలిటిక్స్ నడుస్తున్నాయి. అర్బన్ ఓటర్ ఎలా ఉంటాడు, అర్బన్ ఓటర్ అంటే ఎవరో సిటీల్లో ఉండే వ్యక్తి, తనేం కోరుకుంటాడు, సివిక్ ఇష్యూస్ మీద డిస్కషన్ జరగాలని కోరుకుంటాడు. అంటే రోజు మనం ఫేస్ చేస్తున్న ఇష్యూస్, అన్ఎంప్లాయ్మెంట్ మీద, రైట్, ఇండస్ట్రియలైజేషన్ మీద, సిటీస్ క్లీన్గా నీట్గా ఉండడం పైన, సర్వీసెస్ అందించడం పైన, ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేయడం పైన, ప్రజలకు ఇబ్బంది పడుతున్న అంశాలు ఎంతవరకు పరిష్కరిస్తున్నారనే అంశాలపైన, అలాంటివి పొలిటికల్ డిస్కోర్స్లో, పొలిటికల్ స్పీచెస్లో, మాటల్లో రావాలని వాళ్ళు కోరుకుంటారు. అన్ఫార్చునేట్లీ వాటిపైన అడిక్వేట్ ఎంఫసిస్ అనేది ఉందా, లేదు, ల్యాక్ ఆఫ్ అడిక్వేట్ ఎంఫసిస్. అందువల్ల అర్బన్ ఓటర్స్ సీమ్డ్ లెస్ ఎంతూస్డ్, వాళ్ళకంత ఎంతూజియాజం లేదు, వాళ్ళకంత ఉత్సాహం కనిపించలేదు.
రూరల్లో ఊగిపోతూ ఉంటారు కానీ అర్బన్లో డెవలప్మెంట్ ఇవన్నీ చూస్తూ ఉంటారు. అలాంటి ఇష్యూస్ పైన వీళ్ళ డిస్కషన్ లేవు. ఎంతసేపు ఐడెంటిటీ పాలిటిక్స్, వెల్ఫేర్, ప్యాటర్న్ ఇదిగే డామినేట్ చేస్తున్నాయి వాళ్ళ మాటలు. దట్ సెట్, ఓకే, హ్యావింగ్ సెట్ దట్ అని అర్థం అనమాట. గ్రౌండ్ రిపోర్ట్స్ from the 3 phases have indicated a closer contest in comparison to 2017 when the BJP had a field day sweeping district after district in assembly polls. 2017లో BJP had a field day. If you have a field day, that means you are enjoying ఒక ప్రాసెస్ ను ఎంజాయ్ చేస్తున్నాం. ఏ ప్రాసెస్ ని? స్వీపింగ్ డిస్ట్రిక్ట్ ఆఫ్టర్ డిస్ట్రిక్ట్, ఒక్కొక్క డిస్ట్రిక్ట్ ని ఊచకోత కోసి మొత్తం అంతా ఊడ్చేసింది. స్వీపింగ్ అంటే ఊడ్చేయడం. ఊడ్చేయడం అంటే అన్ని సీట్లు వాళ్ళకే, మెజారిటీ సీట్లు జిల్లా వైజ్ గెలుచుకుంటూ వెళ్ళిపోయి ఎంజాయ్ చేసింది బీజేపీ 2017లో. దాంతో కంపేర్ చేస్తే ఈసారి క్లోజర్ కాంటెస్ట్ ఉన్నట్టుగా కనిపిస్తుంది. అంటే బీజేపీ ఏకపక్షంగా గెలిచే పరిస్థితి కనిపించట్లేదు, గట్టి పోటీ వస్తుంది. ఏబీ సమాజ్వాదీ పార్టీ గెలిచినా గెలవచ్చు అని అర్థం. ఎక్సెప్ట్ ఇన్ బుందేల్ఖండ్ there has been enough of a wind behind the sails of opposition. అపోజిషన్ వెనకాల ఎనఫ్ గాలి ఉంది, అంటే కొంచెం సపోర్ట్ ఉంది. బుందేల్ఖండ్తో తప్పితే మిగిలిన అన్ని ఏరియాస్లో వీళ్ళు కూడా కొంచెం బలంగానే గాలి వాళ్ళ వైపు వీస్తోంది, బలంగానే వీస్తోంది అని అర్థం. ఏ అపోజిషన్ ఇక్కడ? ద సమాజ్వాదీ పార్టీ లెడ్ కోalition ఇన్ పర్టికులర్. అపోజిషన్లో కాంగ్రెస్ ఉంది, చాలా ఉన్నాయి, కానీ స్ట్రాంగ్గా ఉన్నది ఎవరు? సమాజ్వాదీ పార్టీ లీడ్ చేస్తున్న కోalitionలో, ఆ కూటమిలో. And the high-pitched third phase campaigns in the potato growing areas are an indication that the election is not done and dusted. ఇంకా థర్డ్ ఫేజ్ ఉంది. పొటాటో ఎక్కువగా పండే ఏరియాస్ లో హై పిచ్డ్ అంటే మంచి ఒకరినొకరు తిట్టుకుంటూ పెద్ద పెద్ద వాయిస్ తో క్యాంపెయిన్స్, ప్రచారాలు జరుగుతున్నాయి. అదేం ఇండికేట్ చేస్తుందంటే ఎలక్షన్ ఇంకా అయిపోయింది, డన్ అండ్ డస్టెడ్ కాదు, ఇంకా ఎటైనా వెళ్ళొచ్చు అని అర్థం. The relatively peaceful nature of the polls and the centering of socio-economic issues rather than religious identity bodes well for the next 4 phases of voting in India's most populous state. అయితే ఒకటి, మనకి యూపీ అనగానే రిలీజియన్ బేస్డ్ పాలిటిక్స్ వచ్చేస్తాయి అని అనుకున్నాం. ఫార్చునేట్లీ అలా ఎక్కువగా లేదు. రిలేటివ్లీ పీస్ఫుల్ నేచర్, కొంచెం పీస్ఫుల్గా శాంతియుతంగానే ఎలక్షన్స్ జరుగుతున్నాయి. అండ్ సోషియో ఎకనామిక్ ఇష్యూస్ పైన బెటర్ దాన్ ఎక్స్పెక్టెడ్ డిస్కషన్. అర్బన్ ఓటర్స్కి ఎక్స్పెక్ట్ చేసినంత కాకపోయినా ఓవరాల్గా వాటిపైన కూడా కొంత డిస్కషన్ జరుగుతుంది. కాబట్టి ఇది మంచిని సూచిస్తోంది. బోర్డ్స్ వెల్ ఫర్ ద నెక్స్ట్, అంటే నెక్స్ట్ 4 pages లో కూడా మంచిగానే ఉండబోతోంది అనే సూచన వీటి ద్వారా వస్తుంది. ఎక్కడ? ఇండియాస్ మోస్ట్ పాపులర్ స్టేట్, అంటే ఎక్కువ పాపులేషన్ ఉన్న, జనాభా ఉన్న రాష్ట్రం ఉత్తరప్రదేశ్లో అని అర్థం. దీంట్లో కన్క్లూజన్ ఇవ్వడానికి కూడా ఏమీ లేదమ్మా, చూసుకోండి అంతే. బాయ్.